কানার ঘরর কানা। চউখে দেখরায় না নি বে, লাইসেন্স মন্তাজ আলীয়ে সামনে লইয়া খাইরা। কুনু বেটায় কইতা না মন্তাজ আলীয়ে রোজা মাসে রোজা ভাঙ্গিয়া খাইন। বেমার, অতার লাগি রোজা রাখতাম পারি না। ওই দেখো ডাক্তারে 11টা পরীক্ষা দিছে আমারে। ওই দেখো স্লিপ, ওই দেখো স্লিপ, অখান পড়ো। কানার বাইচ্চা, অখান কিতা দেখো পড়িয়া। আরে ভাই, খালি ই বেমার নায় তো। মুগা, হাড্ডিত বেদনা, কমর দি উন্দা সিধা অইতাম পারি না, মাই, মাই। খাইছি রে ভাই, খাইছি। অউ দিন ফতাবেলা খাওয়া আরম্ভ করছিলাম গাঞ্জা, বুঝছো নি? আস্তা দিনই খাইরাম। এখন আমি রোজা আছি কি নাই, আমার কাছে লাগে রোজা আছে না, রোজা। খরাফর খরাফ রে, মনো অলান সার বাড়ি মারি অখানো করে কায়েত করি ফালাইতাম। দূর যা। ওই যে ডাক্তারে রিপোর্ট দিছে আমার 11টা পরীক্ষা। ই রোজাত আমি রোজা রাখমু কিলা, কথার লাগি কত পরীক্ষা দিছে ডাক্তারে, না বললে স্লিপ পড়িয়া দেখ, স্লিপ পড়িয়া দেখ, মিছা মাতলাম। রিপোর্ট আমি না পড়তাম কিতা? ভঙ্গি করে ভঙ্গি করে আগা কথা তো মাইকে কইছন। রোজা মাস আইলে ও আল্লাহ রে। ও ভাই বেদনা, ও ভাই বেদনা, আতো বিষ, পাও বিষ, কম্বলো বিষ, কলিজাত বিষ, মাথাত বিষ। ও তো তাই কইছে। আমি ইতা রোজা রাখতা না করি বাহানা করো। তাই একবারে খানো খা। এ রে, এগুলো মারা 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 নিষেধ করতে পারি। এ রে, এ রে, রোজা। ও, তোমারই না। ও ভাই, ভাই, মারি দে, দে, দে। ওই যে বেমারি। মারো কি দে, বেমারি। বিয়া বেলে করে বিয়া বেলে বেমারি করে মানুষ। 11টা পরীক্ষা দিছে ডাক্তারে। রোজা রাখতাম কিলা? ই রোজা মাসে রোজা রাখতাম কিলা? 11টা পরীক্ষা। ও জান। কিতা বা মন্তাজ ভাই? বেমার না কিতা? আর আতো দেখি রিপোর্ট। ওই রে ভাই, বেমার। ডাক্তার থাকি আইলাম, ভাইর অবস্থা খারাপ, রোজা রাখতাম পারি না। কিতা বেমার বা তুমার? আর ডাক্তারে তুমারে কিতা কইছে? ইতা চিটাগাঙ্গি বেমার। ডাক্তারে পরীক্ষা দিছে 11টা, 11টা পরীক্ষা দিছে। ও মাই, হ্যাঁ। 11টা পরীক্ষা তুমারে দিছে। ও মন্তাজ ভাই, আখতা ধরি তুমার কিতা বেমার এমন অইছে? অত রে ভাই, তাপ, গতর দুমা, নাক দুমা, অ্যালার্জি, বাজুত বেদনা, পিঠিত বেদনা, কিডনিত বেদনা, কলজাত বেদনা, গুর্দাত বেদনা, মাথাত বেদনা, হাই পেশাব। ও মন্তাজ ভাই, ইতা বেমারে তো রে ভাই অত পরীক্ষা দেওয়ার কথা নায়। আরে ভাই, খালি ই বেমার নায় তো। মুগা, হাড্ডিত বেদনা, কমর দি উন্দা সিধা অইতাম পারি না, মাই, মাই। আচ্ছা যাও, রোজা ঠিক মতো রাখরা নি তে? ও আইলা জাগাত রে ভাই, বেমার তো ন, রোজা রাখতাম পারি না, 11টা পরীক্ষা দিছে ডাক্তারে। ও আচ্ছা, এর লাগি তুমি রোজা রাখরায় না। কষ্ট মষ্ট করি রবা কুন্তা রোজা রাখো। দেখবা নে বেমার আল্লায় কমাইবা এমনেউ। আরে ভাই, কইলাম না নি, ইতা বেমার চিটাগাঙ্গি, ইতা বেমার কমতো নায়। 11টা পরীক্ষা দিছে ডাক্তারে, রোজা রাখমু কিলা কও চাইন? বিবেকর একটা বিষয় আছে, আছে না নি? রোজা মাসো বেমার থইয়া রোজা রাখা কিলা কিলা লাগে না নি? অতার লাগি পারতাম নায়, বাজুত বেদনা, পিঠিত বেদনা, পেটো বেদনা, সাইডে বেদনা, কিডনিত বেদনা, মাথাত বেদনা, হাই পেশাব। ও, তার মানে তুমি রোজা রাখতায় না? আরে ভাই, রোজা রাখমু কিলা রে? ডেইলি গিয়া পরীক্ষা করানি লাগে, ডাক্তারে ইটা কইছে। রোজা রাখিও না, পরীক্ষা করানি লাগবো। ই কুন ডাক্তারে বা তুমারে পরীক্ষা দিলো বা? খালি পেটো তো আরো বালা পরীক্ষা অয় বা। দূর রে, দূর, আদার ব্যাপারী অইয়া জাতর খবর লইলি যায়, তুমি জানো নি মে? ডাক্তারে ইটা কইছে, রোজা মাসো ভরা পেটো যাইতাম, খালি পেটো পরীক্ষা অইতো নায়। যাইতাম গিয়া 11টা পরীক্ষা দিছে। বুঝিলিছি রে বউ, রোজা আইছে আর তুমার বেদনা আরম্ভ অইছে। 12 মাসে এক বছর, আস্তে এক বছরে আয় এক মাস রমজান মাস। অউ রমজান মাসো দেখা যায় কত ফেরত অকলে রাস্তাঘাটে রোজা ভাঙ্গিয়া খায়। বরাবর যা তো একদিন রোজা রাখইন না। ছি, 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 ছি। রোজা টুজা রাখতা, আল্লাহ, আল্লাহ ডাকতা। রে। ইয়াল্লা, রোজা দেখা যায় একবারে গরম করি ফালাইছে তো। এ বেটা, এই, লতকরা মতই। রোজার অপমান করিস না, রোজা আবার কিতা করলো রে? ও মনাই পাগলা, রোজায় দেখলাম তুমার তাপমাত্রা বাড়াই দিছে বা। রোজা আলার ঘরো রোজা আলা, এই বাচ্চা, তোর বংশর মাঝে কুনু কেউ রোজা রাখছে নি, হে? বিজাংড়ার বিজাংড়া। রাখছি না ঠিক, আমারে গাঁর সবে কয় গাঞ্জুরি। আচ্ছা রে মনাই, আমারে একটা কথা ক চাইন, আমি কুন ধর্মত পড়ি বে? ই কিতা কস বে, আটকাইলে অখন জাগাত আমারে? তুই এবার কুন ধর্মত পড়তে বে? তোরে তো শুক্রবারে প্রায় সময় মসজিদো নমাজো দেখি। তুই মুসলমান না নি? তুমার কথা ঠিক আছে রে বা মনাই মিয়া। আস্তা দেশর মানষে ডাকে আমারে গাঞ্জুরি মতই। কিন্তু ইটায় আমার ধর্ম কিতা অইতো পারে, কও চাই তুমি? ও বেদিশার বেদিশা, বেদিনো বেদিনি, ইতা কিতা মাতস, কিতা কস বে? এই বেটা, তুই মুসলমান নায় নি? তুই কিতা রোজা রাখছস না নি? ফতা বালা ফতা খাইছস না নি? সেহরি করছস না নি? সেহরি খাইছস না নি তুই? খাইছি রে ভাই, খাইছি। অউ দিন ফতা বালা খাওয়া আরম্ভ করছিলাম গাঞ্জা, বুঝছো নি? আস্তা দিনই খাইরাম। এখন আমি রোজা আছি কি নাই, আমার কাছে লাগে রোজা আছে না, রোজা। খরাফর খরাফ রে, মনো লানসার বাড়ি মারি অখানো করে কায়েত করি ফালাইতাম। দূর যা, দূর। বিয়ামল কিয়ানো? হ্যাঁ, ও মনাই, ই কুদাম কাদাম দিয়া মাতরে কেনে রে ভাই? আমি জানতাম চাইয়ার তোর অবস্থা নি, বুঝছো নি? আদব সহিত মাতো ভাই, একটা প্রশ্ন করছি, সুন্দর করি উত্তর দেওয়া। অইছে বেটা, আর তুতা বাড়ি যাইত না, মনে জানে থাবা মারি উষ্টা মারি মারে কিয়ামত ঘটাইলতাম। হুন, যুদিন ফতা তুই খাইয়া থাকস, আর দিনো যুদিন কুনু কিচ্ছু খাস না, নজিস উজিস কুনু কিচ্ছু যুদিন খাস না, পানি যুদিন খাস না, তাইলে তুই রোজা আছস, ঠিক আছে। গিয়া আগলস করি হুতিরো বাড়িত, ইফতারর টাইম অইবো, ইফতার করে যাগি। যাগি, মাতাইস না, না, কেগে কুন জাগাত নানি কিতা মাতবে, রে একবারে কায়েত করি ফালাই দিবো, হায়াত থাকতে মরি যিবে, কয়বরো যাইবি? না বা, ইলা অইবো কিলা? যে বর আমার ফুতলা লইয়া বারাইরাম, নেই নি? এখন ফুতলা দেখা যায় খালি, পকেটো কুন্তা নাই। তবে আমার কাছে লাগের রোজা আমি। খরাফর খরাফ, এরে বাসা যাগি আমার সামনে থাকি। আমার সামনে থাকি যাগি। উগা বেদিনর বেদিন, রোজাদারির দিন বকাই দি আমার বেরোজাদার কিয়ানো, হয়? নমাজ রোজা কুনু কিচ্ছু করে না। উপকার একটা করছো তুমি। অত, তে তো আমার ধর্ম অইলো গিয়া বেদিন। যাই একটা বালাই করছো। যে চাই যেটা, ধর্ম তো পরিচয় পাইলাম। এ বাবা, আমি একটা জিনিস তুকাইয়া পাইলাম না। ও রোজা মাইয়া দিনো এমন কুন ডাক্তার তুমারে পরীক্ষা দিলাইলো 11টা? একটা না, দুইটা না, তিনটা না, চাইরটা না, 11টা পরীক্ষা দিলাইলো। উঙ্গা গিলাম বাচ্চা, বিশ্বাস অর না নি? আমি কিতা এমনি কইরাম নি? আমার গত্ত বেদনা, পেটো বেদনা, বাজিত বেদনা, পিঠিত বেদনা, বাতর বেদনা, মাথাত বেদনা, এর বাদে হাই পেশাব। 11টা পরীক্ষা দিছে কে জানি ডাক্তারে আমারে। রোজা মাসে আমি কিন্তু রান্দিয়া বাড়িয়া দিতাম পারতাম নায়। রোজা মাস আইয়ার তান বেমার, একটা বাদে একটা, একটা বাদে একটা। আমি তা সহ্য করতাম পারতাম না। আমি কিতা মিছা মাতরাম নি? ওই যে ডাক্তারে রিপোর্ট দিছে আমার 11টা পরীক্ষা। ই রোজাত আমি রোজা রাখমু কিলা, কথা লাগু কত পরীক্ষা দিছে ডাক্তারে, না বললে স্লিপ পড়িয়া দেখ, স্লিপ পড়িয়া দেখ, মিছা মাতরাম নি? রিপোর্ট আমি না পড়তাম কিতা? ভঙ্গি করে ভঙ্গি করে, আধা কথা তো মাইকে কইছন। রোজা মাস আইয়ালে, ও আল্লাহ রে। ও ভাই বেদনা, ও ভাই বেদনা, আতো বিষ, পাও বিষ, কম্বলো বিষ, কলিজাত বিষ, মাথাত বিষ। ও তো তাই কইছে। আমি ইটা রোজা রাখতা না করি বাহানা করো। তাই একবারে খানো খা। এ রে, এগুলো মারা মারা বাহানা নিষেধ দিলাম তোমারে। এ রে, এ রে, রোজা। ও তোমারই না। ও ভাই, মারি, মারি দে, ধরো। ওই যে বেমারি। মারো কি দে, বেমারি। বিয়া বেলে করে বিয়া বেলে বেমারি মানুষ। আমি বেমারি মানুষ, বেমারি মানুষ। খালি রোজা আইলে তোমার বেমার বাড়ি যায় না, এনি? মাইজি, তুমি এক কাম করো। উন্দালো যাও গিয়া এক কলস পানি দিলে তো। বেরোজদারি অকলর কুনু খানি নাই। আন্টি দরজা লাগাইয়া নি ইফতার করমু। তুই বন্ধ কর, আমি কইরাম। আচ্ছা, আচ্ছা, কও চাইন, তুমার অত পরীক্ষা কুন ডাক্তরে দিছে? ডাক্তার মদসির আলী, পিএস, এমবিবিএস, বাহাদুর আলীয়ে দিছে আমারে পরীক্ষা। 11টা পরীক্ষা, কইছে রোজা মাসো আরো পরীক্ষা অইবো বুলে। খালি পেটো যাইতাম না, পেট ভরা লইয়া যাইতাম পরীক্ষা করানি। কেলা? মাইজি গো, আরা জীবন হুনলাম, বুঝ অবার পর থাকি ডাক্তারো যাইতে অইলে পরীক্ষাত খালি পেটো যাওয়া লাগে। তাইন তো বুলে কইছে ভরা পেটো যাওয়া লাগে। এরে হুনো, বাটপারির একটা সীমা আছে। ডাক্তরে কইয়া দে খালি পেটে গিয়া পরীক্ষা করার লাগি। আর খালি পেটে পরীক্ষা করলে রিপোর্ট বালা আয়। মাইলর ফুড়ি, মাইলর ফুড়ি দেখরায় নি, আমার ঘরো ডাক্তর বিগরে গারা। হকলটি ডাক্তর বিগর। ডাক্তরে দিছে কইছে ভরা পেটো যাইতাম, অত মাত মাতিস কিতার লাগি? ডাক্তরে কইয়া দিছে, ডাক্তরর উপরে দিতে ই কইছে। ধরো যা, আচ্ছা, বাতলো, বাতলো। তুমি যে টাল, ডাক্তর না টাল না, তুমি আস্তে একটা টাল। বাতলো, আচ্ছা, দেরি মাত। কুনু বাত নাই, তুমারে বাদ দিতে আমি গাওয়ালা এন্ডারে বেজল করতে। গাওয়ালা কিতা করতো? আমার সার্টিফিকেট লগে আছে, ডাক্তরে দিছে। আইয়া। আমি রোজাদারি। আইয়া, গাওয়ালা তুমার লাখান পাগল অইছে, ভরা পেটো মানুষ। এ, দিলাম, আমি রোজা ছাড়লে, রোজা ছাড়লে আমার বেমার ভালা অইবো, এর লাগি আমি মরি যিতাম নি, আমার সার্টিফিকেট আছে, ডাক্তরে দিছে। এই নাস্তা একটা ভাইরাস। দিছে আমার। তুমি যা তা করো না, মাটি কামড়াইয়া খাও, তুমারে ভাত খাওয়ানি অইছে। এই নাস্তা একটা ভাইরাস, তুমার লগে আর কুনু মাত নাই। ভাইরাস, দূর মাইলর বুড়ি, দূর মাইলর, দূর মাইলর বুড়ি, বাড়ি যা। 11টা পরীক্ষা দিছে, রোজা রাখা সম্ভব অইতো নায়। বাজিত বেদনা, পিঠিত বেদনা, পেটো বেদনা, সাইডে বেদনা, কিডনিত বেদনা, আত বড় বেদনা, মাথাত বেদনা, এর বাদে আমার হাই পেশাব। আয় বান্দি আয়, দেখি তোর বাপ ভাইয়ে কিতা বিচার করইন আয়। এরে, হে? কিতা মাতরা হি? হনো যাইরা নি সমাধান কিতা মাততাম, হনো গিয়া সমাধান। খাইবায়, মনো রাখিও তুমি। ও হউর আব্বা, হউর আব্বা, ও ভাই বাড়ি আও স্যার। হউর আব্বা। ফুরুবনির জামাই, সুমনার জামাই, হউর আব্বা, হউর আব্বা কারে কইরা, সালাম আলিকিও নাই বিয়াদবর এখানে। বিষয় কিতা বে? সালাম পরে, আমার হউর আব্বা কই, আমি হউর আব্বারে ডাকরাম। ফুরুবনির জামাই ভাইসাব, আমার বাপজান মরার প্রায় 8 বছর অই গেছে, বুঝছইন নি? অউ যে আপনে হউর আব্বা, হউর আব্বা ডাকরা, আমার বাপরে অখন পাইতাম কই? কউক্কা চাইন, বাপ তো দুনিয়াত নাই, বাপ তো গেছইন গি দুনিয়া ছাড়িয়া। মরি গেছইন তো আমিও জানি, আধা ঘন্টার লাগি গুরুস্থান থাকি আইলে কুন্তা অইতো না, ডাক দেই। ফুরুবনির জামাই ভাইসাব, আচ্ছা, অখান তো আমারে কও চাইন, তুমার মনর ভিতরে কিতা চলের, হে? তুমার মনর ভিতরে কিতা চলের? আমার বাপজানরে তুমি আধা ঘন্টার লাগি কয়বর থাকি কেনে আনতায়, কিতার লাগি আনতায়, কুন কারণে আনতায়? খুলাসা করি, সিম্পলর মাঝে কইয়া। বেইমান হউরে জিকাইতাম, আমার লগে তাইন বেইমানি করলা কিলা? এই মেলাইস না, অউ করছত কিতা, অউ করছত কিতা? আমার মরা বাপরে তুমি কিলান গাইল্লায় না? বেইমানি করছো, সুমনা বেগম? কও চাইন কিতা অইছে ঘটনা? ভাইরে কও চাইন কিতা অইছে? জিকাও তানে কিতা অইছে? রোজা মাস আইয়ারলে কুত্তার মগজ। ভাইসাব, don't mind talking me. কিতা অইছে আমারে কইবা নি আপনে? কানার ঘরর কানা, আমার মুখেদি চাইয়া দেখরায় না নি, তুমার বইনে যে আমারে কিলান শিল দিছে। ভাইসাব, আমি কইরাম আপনার বড়, তাই তো আমার হুরু, বুঝছইন নি? আপনে অইলা গি আমার ফুরুবনির জামাই। আগে একটু খিয়াল রাখিয়া মাতউক্কা। আমারে এমরা মাততাম নি, হউরে ডাক দেও। দেখো, আমার বড় ভাইর লগে তাইন কিলান মাতরা। তুমার হুশ ঠিক আছে নি? হুশ তোর ঠিক আছে নি? অউ যে তুই লুয়ারে দি আমারে মারলে, ইখান কিতা বিচার দিতাম না নি? তুমার খাইছলতে তুমারে মারছি। রোজা মাস আইয়ারলে তুমি আমার উপরে অত্যাচার চালাই দেও। কত ধরনের কথা কও। ভাইসাব সামনে আর না, অখন চিল্লামনি আসছে। যা, ঘরো যা, ঘরো যা, ব্যাগ লইয়া ঘরো যা। ভাইসাব, আচ্ছা, কিতা অইছে? আমার ঘটনাটা কইন না। অখন কইতাম পারতাম না। রোজা মাইয়া দিন ইফতার পরে কইমু। ই কি জাত মানুষ বা শুনাই? আস্তা রোগার মাঝে চিরোগা। খালি ফুরুবনির জামাইরে বেটা, বুঝছো? দিনাইলে যেতা মাত কথা মাতরে। টেঙ্গো ধরি এক আছাড় দিলে দুই আছাড় জাগা অইলো না। দম ফুটকি বায় বারো যা গেল না, বুঝছো? খালি তো, খালি তিনটা বিয়া কিছু মাতরাম। আমার বইনরও দোষ আছে। তাইরও আমি বিয়ার আগে কইছি, তোর মুখ কন্ট্রোল রাখ, তোর মুখ কন্ট্রোল রাখ না। তুই কেনে হে বেটার লগে ইতা তুতা করতি। আর হে বেটা সারা মুখো বা শুনে করে কালা দাগ পড়ি গেছে। সম্ভবত লুয়ার দিনে ডেক দি মারিস। তাই এক রুকা, তাই দোষ আছে। লুয়ারে কিবা ডেক দি মারিস। এই তোর জামাইরে ঠেং, ঠান্ডা ঠান্ডা দে। তখন তো দেওয়া যাইতো না, ইফতার বাজা খাইবা নে। ক্যান্সেল ইয়া দে। আল্লাহ, জানো যে শান্তি মিলে, হকলর সামনে খাইতাম পারি না। 11টা পরীক্ষা। লাইসেন্স আছে, লাইসেন্স ছাড়া মন্তাজ আলীয়ে মাতইন না, কেউ দেখলেও সমস্যা নাই। নি ঠান্ডা খাই, ডাক্তারে 11টা পরীক্ষা দিছে। ইয়া মালিক, ওই দেখো পরীক্ষার রিপোর্ট আমার সামনে, কিন্তু আল্লায় দেখলে কইবো, দেখো বালা রোজা রাখতাম কিলা। মন্তাজ আলীরে 11টা পরীক্ষা দিছে, ই জানো রোজা যাইব নি? হ্যাঁ? ও মানুষটা কেরে গাছের তলে? পিছ বাজু দেখা যায়। খালি প্রথমে হার দেখা যায়। দেখা লাগবো তো রোজা মাস। ইয়া আল্লাহ, ইয়া আল্লাহ, ও বাজান। রোজা মাস ওইটা ঠিক নেই, হোসাই। না রে পুত, 11টা পরীক্ষা দিছে ডাক্তারে। রোজা রাখতাম পারি না। না। তে তো বা তুমি কাকু ইসলাম ধর্মত নাই রবো। তুমি আমার ধর্মত পড়ো, বেদিন। দূর, দূর গুলামর ফুয়া। আমার ধর্ম ইসলাম, আমি মুসলমান। মাতরে কিতা তুই, খবাসতর বাচ্চা কুবারি। ওরে বাবা রে, বাবা রে। বড় সুনাম করি কইরা তুমি মুসলমান। আচ্ছা বা কাকু, তুমি মুসলমান তে রোজা ভাঙ্গো কিতার লাগি? দিন দুপুরে খাও কিতার লাগি? কানার ঘরর কানা, চউখে দেখরায় না নি বে, লাইসেন্স মন্তাজ আলীয়ে সামনে লইয়া খাইরা। কুনু বেটায় কইতা না মন্তাজ আলীয়ে রোজা মাসে রোজা ভাঙ্গিয়া খায়। বেমার, ওটার লাগি রোজা রাখতাম পারি না। ওই দেখো ডাক্তারে 11টা পরীক্ষা দিছে আমারে। ওই দেখো স্লিপ, ওই দেখো স্লিপ, ওখান পড়ো, কানার বাচ্চা, ওখান কিতা দেখো পড়িয়া। ও, ইখান তো বা স্লিপ দেখরাম। ই, অনো পড়ো চাইন কিতা? ও, পড়রাম, পড়রাম কাকু। ইনো লেখা দেখরাম, আধা কেজি পিয়াজ, রসুন আধা কেজি, টমেটো 1 কেজি, আলু, মিষ্টি আলু 2 কেজি, ধনিয়া পাতা 10 টেকার, কাঁচামরিচ 50 টেকার, হ্যাঁ, সিমেন্ট দুই বস্তা, কাকু, রড লেখা দেখরাম কত বা। দূর আল্লার আল্লাহ, দূর আল্লার আল্লাহ, বলকে খারাপ টেটের ফুয়া, তোর তাল ঠিক নাই। এ আল্লার আল্লাহ, ডাক্তারর স্লিপো চাউল ডাইল লেখা থাকবো নি, আবার কইরে সিমেন্ট আর রড, আল্লার ফুয়া, তাল ঠিক নাই, যাওগি। আমার কান্দা থাকি যাওগি। আমারে ডাক্তারে 11টা পরীক্ষা দিছে, মন্তাজ আলীয়ে রোজা রাখতা পারতা না। হাছা কথা কইছো কাকু, তাল ঠিক নাই আমার। আচ্ছা বা কাকু বেটা, একটা হাছা কথা কও। এই আমি কুন ধর্মত পড়ি রে বাজান? আল্লার হুয়া, গাঞ্জুরির ঘরো গাঞ্জুরি, বেদিনর বেদিন, তুই ধর্ম দি কিতা করতে? হ্যাঁ, কাকু বেটা, ও পাইলাম হিসাব। আমার ধর্ম বেদিন রে বাবা, 100% বেদিন। মনাইও আমারে কইছে, কইছে আমার ধর্ম বেদিন। দূর আল্লার আল্লাহ, দূর আল্লার আল্লাহ, আমার পেটো ভুক মজাইলি রে। ইসলাম ধর্মর মানুষ অইয়া কইরে বেদিন ধর্ম বুলে। আল্লাহ, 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 মুখ না পাক অইবো বা আল্লাহ। ধর্ম কিতা এখনো কইতা পাররায় না। না, কইতাম চাইয়ার রে বাবা, হুনো। ধর্মটা জানলে রোজা দুই একটা রাখিয়া দেখলাম নে কিলা লাগে রে বাবা। আরে বাবা, রাখিয়া দেখ, খুব ভালা লাগবো। অইলে চাচায় পারি না রে পুত। 11টা পরীক্ষা দিছে ডাক্তারে, এই যে রিপোর্ট সামনে। মরি যিমু রে পুত, রোজা রাখলে তার লাগি খাইলিরাম, কেউরে কইস না বাবাজি। ই দেখ রে বা, চাচা দেখ, 11টা পরীক্ষা দেখ, মরতা উঠে নাই। ও কাকু। এই? আচ্ছা রে বা, কাকু। কও চাই আমি কুন ধর্মত পড়ি? আল্লাহ, তুমার যেরা ছবি লাগে রে পুত, তুমি বেদিন ধর্মত পড়ো। তুমার ধর্ম বেদিন, বেদিনর বাচ্চা কুবারি যাগি, যাগি। ধর্মর একটা স্বীকৃতি পাইলাম। বেদিন ধর্ম আমার। ও তো অইবো তুমার, আর কিচ্ছু অইবো না, অসুবিধা নাই। ও চাচা লইয়া যাইরায় গিনিতে, রিজেক্ট লইয়া যাইরায় গি। কেউরে কইও না, চাচা, আচ্ছা, আচ্ছা, আচ্ছা। রোজা ছাড়িয়া খাইরাম। 11টা পরীক্ষা দিছে ডাক্তারে, মিছা নায়। ওই দেখো রিপোর্ট, ওই দেখো রিপোর্ট রে পুত। রোজা রাখলে মরি যিমু। আল্লাহ, আর কুনু গাইবো নি। খাই, খাই। বাবা, বাবা। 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 দেখো যে রোজা ভাইয়া দিন কুনানো বার অইছইন। কুনানো বইয়া কিমান রোজা ভাঙ্গিয়া খাইরা। মানষে ভাইবা লাত মারি মারলি ভাইয়া পাইনি। রোজা মাস অইলে ইবাদতর মাস, ইবাদত করতা, রোজা রাখতা, নমাজ পড়তা। তা কুনানো ঘুমাই গেছইন। আইয়া রোজা করে খাইয়া রোজা কুনানোর। কে কে ভাইবা লাত মারি ফালাই দিবো। বাবা! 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 পাগল, পাগল। কিতা বা? কান্দো কেনে? পাগল, তুমি পাগল। না, আমি পাগল নায়। না। আমার লাখান তুমারও বিষ না কিতা? নাই দে নাই। ও ভাই, তুমি ভূত নি? যাওগি, তুমার ডর করে। আমি ভূত নায়। অইছে কিতা অখান ক। আমার লাখান কিতা মাথাত চলে নি? হেলিকপ্টারে ডাকে নি? তোর মাথার ভিতরে হেলিকপ্টার চলে নি? Air force. দূরে না, না, তুমি ভূত রে বা। ভূত দেখলে আমার ডর করে। ও বা, আমি রোজা রাখিবা, রোজা মাস আইলে আমি রোজা ছাড়ি না। এদিন কইলা তুমার লাখান কারে দেখি নি, রাতকে ঘরো মুতছি আমি। ডরাইস না বেটা, ডরাইস না। আমি ভূত নায়, আমি মানুষ বে। মানুষ নি? হ্যাঁ। বাবা, ইয়া, তুমি মানুষ নি বা? হ্যাঁ। আমি ডরাই গেছিলাম রে বা, না, আমি মানুষ মনে করছি না, মনে করছি তুমি ভূত প্রেত কুনটা। না, না, আমি মানুষ। তোর সমস্যা কিতা? তোর মাথা কিতা বেন বেন করে না কিতা আমার লাখান? না, ইতা করি না তো, ইতা করি না। আমি বাবারে তুকানিত বারইছি, তুকাইয়া পাইরাম না। তুকাইয়া পাইরে না? না। ট্যাবলেট আছে নি, নাফা? না। নাফা আমারে খাওয়াইলে আমি বার করি দিলাইলাম নে রে ভাই। আছে নি কটা দেখোস না এনে? না, না, নাই তো। সিগারেট আছে নি? না, খাই না। ইয়া, পান আছে নি? খাই না বা, রোজা বা, তুমি রোজা নাই নি? আমিও রোজা, খাইলাম নি ইফতার পরে। দেখোস না এনে আছে নি? নাই বা, বাবারে দেখছো নি কও? এ হে, আবার ভুলি গেছি। তোর বাবা অইছে কিতা? আমারে অখান কছাইন। দূরে বা, আমার বাবা একটা বেদি যাবা। রোজা মাস আইলে রোজা ভাঙ্গা বেটা খাইলাইন। আর অউ তো অখান এসরর কাগজ নানি লইয়া বারইন, মাইনষরে কইন বুলে তাইন রোজা না, তানরে পরীক্ষা দিছে ডাক্তারো। অউতা করইন নানি তাই। আমি রে ভাই রোজা ছাড়ি না রে ভাই। আমি জোহরর অক্তে একবার খাই, আসরর অক্তে একবার খাই, মাগরিবর অক্তে আর একবার খাই। মনে কর দিনো আমার চাইর পাঁচটা রোজা অই যায়। এর মাঝে তো ওষুধ খাওয়া লাগে, আমার মাথাত হেলিকপ্টার ঘুরে না। ও আমি আর রোজা ছাড়ি তে রোজা কি লাগে তুমার? অত, মাগরিবর অক্ত খাইলাম, আসরর অক্ত খাইলাম, জোহরর অক্ত খাইলাম, আজানে আজানে খাইলাম, ইফতার করলাম আজানে আজানে। আমি যাইগি। কয়টা অইলো রোজা? পাঁচটা যাইগি। ইয়া মাবুদ, পাঁচটা রোজা রাখিলা, আর বাবা গো, তুই পাগল কুনানোর? একদিনে পাঁচটা রোজা রাখিলা। তুই দেখা যায় বাবা থাকি আরো বড় পাগল। পেটর পেট কুনানোর। তোরা এলা মানষে পাইলে রাস্তাত ফালাই দিলে চাইবো, চাইবো। অখন আমার বুড়া করে বুড়ারে পাইতাম কুনানো। ও বাবা, লে, লে, কই দিছি। আর বাচ্চা খালি দগ দিতে পারবি। কিতা অইছে তুমার, কান্দিরা কেনে? পাইলর ফুড়ি আর মাতিস না। দেখবে মুখর অবস্থা কিতা, পারলে বুঝিয়া দে, মাইনষে দেখলে কিতা কইবো? ইয়াল্লা, আস্তে কান্দো না কেনে? বাপর বাড়ি আইছি, মাইনষে কিতা কইবো কও চাই? তুই যেহেতু মারলে, তুই আর মাইনষে দেখছে না, নানি? তুমার শিক্ষা অইতো করি তুমারে আমি মারছি। রমজান মাস আইয়া হারলে তুমি একবারে উছলি যাও। রমজান মাস অইলো গিয়া এবাদতর মাস, তুমি নিরাই থাকতায় না, তুমি তুমি ঘরর মাঝে আইয়া যেতা করো, ইতা কওয়ার বাইরে। অইছে, অইছে। আমারে আর হাদিস দিস না, মাইলর পরি তুই বুঝবে, তুই বুঝবে। ভাই, কিতা অইছে? আবার কুনু সমস্যা অইগেলো না কিতা? সমস্যা? হ্যাঁ? আপনার বইনে তো আমারে হুমকি দে। কিতা হুমকি দিছত গো? কিতা কইছো? আমি তো তানরে কিচ্ছু কইছি না। কিতা বা ভাইসাব, কিতা হুমকি দিছে? মিছা মাতো কেনে তুমি? ইতা বাদ দেইন। আপনে বিচার করতা পারতা নায়। আমার হউর যুদি 20 মিনিটর লাগি কইবর থাকি আইতা, আমার বিচার করিয়া দিয়া গেলাগি অনে। দূর বেটা, বেঙ্গু কুন সময় থাকি আমি বারবার উঠিয়া কইরাম তোরে বুঝাইয়া। তোরে আপনে আপনে কইয়া মাতিয়ার যে আমার বাপ মারা গেছইন আইজ থাকি 8 বছর আগে, তাইন কইবর থাকি আইবা কিলান? ফেউতা সুদার, ফেউতা সুদার, তুই কুনু এমরা বুঝস না। খালি এক কথা কস, না আমার হউর আইতা, না আমার হউর আইতা। আর উয়া খুব আইকু। হুশ ঠিক করি মাতুক্কা, ইলা মাতবা না। আপনার বাপ বেইমান, বেইমানি করিয়া তানর ফুড়ি বিয়া দিছইন আমার গেছে। তুমি কিন্তু অখন বেশি মাতিলিতায়, আমার মরা বাপরে তুলিয়া বারে বারে খালি কথা কইরায় তুমি। কিতা মাততাম, তুমার বাপ বেইমান, তুমি, তুমার বাপ বেইমান, তুমি বেইমানর ফুয়া। আরকবার যে বেইমানর ফুয়া তুমি। আরকবার আমার বাপরে, মরা বাপরে বেইমান কইবা, খুব অসুবিধা অইবো। কেনে? খুব অসুবিধা অইবো। বেইমান কইতাম না নি? এরে বুঝলি ভাই? কই বুঝো কইছা? এরে ধাক্কা ধাক্কি করবায় না। দেখলে নি কিতা করে তোর জামাইয়ে? ভাই, তুমি মাতিও না। এরে, তুমি কিতা লাগাইছো বড় ভাইর লগে? হি? সম্মান দিয়া মাতো তুমি। ও মিয়া, ইতা কিতা লাগাইছো আমার বাড়িত আইয়া? তুমি হউর বাড়ি আইয়া মাতরায়। মানষে কিতা কইবো, এ? এই, তুই মাতছ নে, তুই মাতছ নে। এ রে, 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 ওবা, তুমি কিন্তু বেশি করি যে আমার সামনে আমার বইনরে দুইবার মারিছো। কেনে? তুই বেশি করি না কিন্তু। মারমু, আমার বউ, আমি মারমু। ইয়াল্লা গো, ইয়াল্লা কিতা লাগাইছো? কোরাপুর, ইয়ে রে, ইয়ে রে, ইয়ে রে, কোরাপুর, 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 কোরাপুর। এই, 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 দাঁড়, স্টপ, দাঁড়। ইয়াল্লা, ইয়াল্লা, তুমি দা দিয়া কিতা করতায়, হি? তোমরা দা কই? আমি কিতা কই? দা কই থইছো? আর হে গেল কই? ইয়াল্লা। কই গেল? তুমি বাদ দেও না। তোরে বাদে বুঝাই। এরে, তোরে বাদে বুঝাই। তুমি কই গেলা? আল্লাহ গো, অখন কিতা অইবো গো? কুন বিপদ আমি ডাকি আনছি? আমি কিতা লাগি বাপর বাড়ি আইতে পারি? আল্লাহর গজব পড়তো না, বাংলা পড়তো নি। এক বেরোজগারি ঘর করা না তে কিতা? রোজা ভাঙ্গি খাইন, শরমও করে না। ইয়া বাবা, তাই মাইতো না কামাইছে, আমার কান্দে জানে কর। ওই বুড়া কালে রোজা রাখতা, আল্লাহ আল্লাহ করতা, ইবাদত করতা। তাই রোজা ভাঙ্গিয়া খাইন, ভালা লাগে না কুনতা। আমার তো ঘিন্নায়, আমার মাথা নষ্ট অই যার বেটা, এই বেটা ঘর করা। ও তো আমলদার কি কি বে? ইনো গুন্ডিরা কেনে? ওই দেখো, পেংসা কতখান রিপোর্ট লইয়া আইছইন। কোন ডাক্তারে গেছলা তাই? রিপোর্ট মাগনা নি? 11টা পরীক্ষা দিছে ডাক্তারে আমারে। ছি, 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 ছি। শরম করে না, ওই যে বারবার খালি কয় 11টা। আমি লেমটা নি, আমার শরম করতো। দূর মাইর ঘুরি ঘুরি না। ওই যে মিছা মাতরা, শরম করে না। কে, কে মিছা মাত? তুমি মিছা মাতরা। ইয়াল্লা, মিছা আল্লাহর গজব পড়ি যিবো। 11টা পরীক্ষা দিছে আমি। তোমার উপরে আল্লাহর গজব পড়ো, তোমার উপরে গজব পড়ো। তোমার উপরে যে লাগা মিছা মাতরা। কত না, না, মাতে গাড়ু মাতে তুমি রোজা রাখো না। ও না, না, রাস্তাত বইয়া খাইলা, ও না খাইলা, তুই বইয়া। অইছে, তুই মাতিস না। এরে, তুমি কই গেছলায়? আমার ফুয়া তোমার রাস্তা দুনিয়ায় তুকাইয়া পাইলো না। ও গো বাজি, দিকা বেটারে, কোন মাগুর বাড়ি গেছলা? এদিন কইলা, ও পাগল তো দেখিয়া মুতিলাম নানি করো। ও বলে, আরেকগু পাগল রাস্তা দেখলে ঘুমাই দিয়া, আমার ডেরে করছে। কি করে পাইছত রাস্তা? বাবারে খালি নাম গো। দেখবে নে পেট ভরা আছে, গিয়া গেছমু লাঠি দি বুন্দিরি। ওই যে, তুমি আর মারা লাগছে না, তোমার পেট ভরা আছে, ঘরো গিয়া হুতো গিয়া। হুতো। ও পাগল গো বা, ওই যে তার মাথাত বুলে হেলিকপ্টার লাখান ঘুরে বুলে, পাঁচ বেলা বুলে খায়, পাঁচটা রোজা রাখে বুলে দিনো। এই আফজল, তুই দেরি দেরি কুন্তা মাতিস না, যা গিয়া মেম্বাররে লইয়া আয়। বুঝলাম না, জাহানারা জানু মেম্বাররে কেনে আনতো? ও যেরা রোজা ভাঙ্গিয়া খায়, এরার একটা শিক্ষা দিতা। না গো মাইজি না, ইতা মানুষর শিক্ষা দিলে অইতো না, যার হাতে অইতো না, তার হাতে অইতো না। বেআমল অকলর শিক্ষা অয়নি কুনুদিন। যা তুই লইয়া আয় গি, এরার একটা আইনি একটা ব্যবস্থা করার দরকার। ইটা আইনি, রোজা অইলো আল্লাহর দান, আইনি অইলো কিতা করতে? আমি রোজা রাখলে না, রাখলে রাখমু, না রাখলে নাই। আল্লায় আমার বিচার করতা, আইনে, আইনে কিতা করতো? ওই আল্লায় বিচার করে রাখি নাই, মেম্বার আর গাঁওর এলাকার মাঝে বিচার করবা। যাই, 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 না, যাই, না, যাই, যাই। ওই দেখা যাচ্ছে হয়তো নাই যা। এ রে, ও, এ রে, এ রে, মেম্বার, এ, বুঝলাম, বাচ্চা দেখতে আইনি, মেম্বাররে লইয়া গিয়ে। আমার ডাক্তারে 11টা পরীক্ষা দিছে, আমি রোজা রাখতাম কিলা, এ জাহানারা জানু। জানু, ও আমার গো। যখন আনবা শুনা, কইবর অখন কই তুকাইয়া পাইতাম। তারা দেখিয়া মাটি কাটি আমারে সাদা করিছে। ও অক্ত অইব মনে হয়, এদিন আইছলাম জিয়ারতো। ও আব্বা, ও ভাই একটু বারো চান বা। একটু খেজা মারি বারো। বেইমানি করিয়া কিলান ফুড়ি আমার গেছে গোছাইলা, হি? আপনে যেলা বেইমান, ফুড়ি অগু অলান অইছে বেইমান। অউ দেখউক্কা, অউ দেখউক্কা আমার কল্লা, কল্লা একবারে ও বেটা, এই! দি মারি একদম এই! অইছে। কিতা? কিতা? তুমারে আমি বারবার কইছি আনি, তুমি আমার মরা বাপর কবরো আইতায় না, আইয়া ইখানো কুনু চিল্লা চিল্লি করতায় না, গালাগালি করতায় না, কিতা? কিতা? ও রাব্বা, ও দেখরা নি কিলা আউকা আউকি কররা? পাগল না কিতা বা চাচা? এই বেটা, তুই বেটা মুখ বন্ধ কর। তুমি কে বা? তুমি অউ গাঁওর কুনটা নি? এই মানে বেটা, মেম্বার উম্বার? কথা বুঝ, আমি এই এলাকার মেম্বার বেটা আমি। মেম্বার? তে হুনউক্কা আমার দুখ, দেখউক্কা আমার ডাইস। এ বেটা, এই, তোরে আমি কত সুন্দর করি মাতাই রে ভাই, তুই আমার ফুরুনি জামাই, আমি তোরে কত সুন্দর করি, একটা দিন তোর নাম ধরি ডাকছি না, সবসময় ভাইসাব ডাকছি। হ্যাঁ? অখন দেখা যায় তুই আমার মুখে রুকি যাস। তোর খাইছলত বেটা বালা না, ওটার লাগি আমার বইনে তোরে মারছে ধরছে, বুঝছস নি? তোর খাইছলত ঠিক কর আগে। এর বাদে তুই আমার বাড়িত আইয়া, তোর হউর বাড়ি আইয়া, তুই আমার মুখে পিঠা ফলো। আমি যখন তোরে একটা মারি দিলাম, ও সোনার আল্লাহ, অখন দেখা যায় তুই আমার ঘরো গিয়া হামাই যাস, দা লইয়া বারইয়া আমারে দৌড়া লইয়া আইছে। হরাফ কুবাইকু। অখন আইছস আইয়া আমার বাপরে এসা তাইর অখান। ও বেটা, তুমি তো ওই এলাকার দামান। কিতা অইছে রে পুত, আমারে কও চাইন। আপনেও দেখা যায় কানা অইগেছইন। বার বার কইরাম, অউ দেখরা না নি, আমার এক সাইড সারা কালা অইগেছে। ওবা, ইগেলা আমরা দেখিয়া দিমু নে রে বা। কিন্তু কবরস্থানো আইয়া তুমি আদবর খেলাফ কররায়। বেচারা তো বুঝরা না। বেচারারে আমি বারবার বুঝাইয়া কইরাম, যেতা অওয়ার অইগেছে। তুমি রে ভাই, বারবার আমি তুমারে বুঝাইয়া কইরাম, তুমি আমার মরা বাপ তুলিয়া গালাগালি করিও না। বেটা, একবার আমার বাপরে গাইল্লা উঠে বেইমান। গাইল্লাইতে গাইল্লাইতে অখন গুরুস্থানো আইছে। কত বড় বাত বেটা। ভাইসাব, আপনে মাতবা না। অখন মেম্বার সাব আইছইন, তাইন দেখিয়া দিবা। আপনে মাতবা না, আপনে মাতলেও আমার কিতার লাগি চাড্ডা গরম অইযায়। মেম্বার সাব, আপনে অনো যাউক্কা। আচ্ছা, আচ্ছা রে। ওয়া জানা, আমার আত পাও তো চলে, আপনে জানো। আপনে কিতা আমারে হুমকি দিরা নি? আপনার বইনরে নু অউ মুহূর্তে থইয়া যাইমুগি। যাও রে তুক, যাও রে, মনে অলান কর, মেম্বার হুনরা নি? হুনরা নি বেচারার মাত? এবারে এই, বেশি মাতিলে ছোট মুখে বড় কথা কইলছি। কি বান্ডে বেটা নি টেঙ্গো ধরি আছাড় মারি যাও না নি, বাবার কয়বরো আইজকু রাখিয়া যাইগি। এবারে বাবার কয়বরো রাখিয়া যাইগি তোরে, বুঝছস? মেম্বার সাব, অউ দেখরা নি, আপনার সামনে কিতা মাতরা? কিতা মাতরা? ইয়াল্লা, আব্বা, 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 অউ দেখরা নি, দেখরা নি, আপনার ফুয়া কিতা কররা? দেখরা নি? কিতা করতাম, কউক্কা চাইন। বেশি মাতিলে কিন্তু। এই বেটা। আপনে যদি দেখিয়া দেইন। এই বেটা, তুমরা বন্ধ করো। আমি ইগু দেখিয়া দিমু, তুমরা আমার লগে আও। আটো। ও, আপনে দেখিয়া দেইন যেন। আও, আও, আও। আপনে আটুক্কা। আরে বাবা, আইও। আমার ধর্ম কিতা হিসাবটা আইজ পর্যন্ত মিলাইতাম পারলাম না। যেহেতু আমি গাঞ্জুরি, কয়জন তো কইলা আমারে, আমি বেদিন, আমার ধর্ম বেদিন। যাই, মুয়াজ্জিন সাবরে জিকাই, ফাইনাল অই যিমু, জিকাইলে তাইলে। আসসালামু আলাইকুম জনাব, ইয়া আহলাল কবরি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, কিতা মানুষ মারি ফালাই দিরা দেখি। জি, সালাম অইছে না নি আমার? অইবো কিলান? জীবনো তো মসজিদর ধারে কাছে গেছো না। আর সালাম হিকবায় কিলা? অইবো না কিলা আপনার? মসজিদো না গেলেও হুজুর বুঝছইন নি? আমার মা বাপর কবরস্থানো যাই। গিয়া সপ্তাহ দুই তিনবার আসসালামু আলাইকুম ইয়া আহলাল কবরি কই। অইতো না কিতার লাগি কউক্কা চাই, আমারে বুঝাই দেউক্কা আপনে। ওবা, ই তো বা মৃত মানষরে ইলা সালাম দেইন, জীবিত মানষরে ইলা নায়। জীবিত মানষরে সালাম দিলে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অউ বুঝলাম হুজুর, ওই দেউক্কা, কেউর আছে বন্যায় ঘর বাড়ি লইয়া যায়গি, আর আমারে খাইলিছইন গাঞ্জায়, আর আমার মাথা লইয়া গেছইন চুরমা চুর। আচ্ছা হুজুর, কউক্কা চাই আপনে, খাস নিয়তে কউক্কা, আমার ধর্মটা কিতা? ই কিতা কও বা? তুমার ধর্ম মানি ইসলাম ধর্ম তুমার? জি না, জি না। কেনে? ই ধর্ম অইতো অইতো নায়। আস্তাটা দিন তো গাঞ্জা খাই আমি, বুঝছইন নি কিতা? গাঞ্জা খাই আমি, ই ধর্ম আর সম্ভব অয় না। কেনে, রোজা রাখো না নি? রোজা রাখি কি না কইতাম পারি না, গাঞ্জা পকেটো রাখি শেষ করিয়া, রোজা আছি কি না কইতাম পারি না রে বা, শুনা আমি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। জি না, আস্তাগফিরুল্লাহ নায়, আস্তাগফিরুল্লাহ নায়। মন্তাজ চাচায় আর মনে অয় আরো কিতা কইছে আমারে ধর্ম। আপনে একটু মাথা খাটাইয়া দেখউক্কা, আমার মাথা কামুম করের না। আমার ধর্মটা সঠিকভাবে আমারে কউক্কা। ইয়া মাবুদ, ইতা বেদিনি মাত আর মাতিও না। তো আপনে আমার ধর্মর কথা কইছইন, রোজা উজা রাখি না, অউ বেদিন ধর্ম আমার অইবো, top to bottom. ওবা, জি। ইতা বিয়ামলি মাত ছাড়ো, এখনো সময় আছে, বালা অও, নমাজ রোজা করো, তো আল্লায় তুমার হেদায়ত দিবা, বুঝছো নি? মরিয়া হারলে মাত্র 3.5 আত, এর বেশি পাইতায় নায়। আল্লায় হেদায়তো আনউক হকলরে। জি আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কথা অবশ্য মিছা কইছইন না, ওই যে মরিয়া হারলে 3.5 আত, মূল্যবান একটা কথা। মাও গেছইন, বাবাও গেছইন, দাদাও গেছইন, দাদিও গেছইন, নানাও গেছইন, নানিও গেছইন, সবই গেছইন। সিরিয়াল আমারও আছে। তবে থাকমু আপনার কান্দা কাছায়, বউত থাকি যাইবো আমার। দোয়া করবা। ধর্ম, হায় রে ধর্ম, কিতা করলাম কর্ম। দেখো চাইন রে বা শুনা, রমজান মাস অইলো ফজিলতর মাস, এবাদত বন্দেগি করার মাস। কিন্তু এই রমজান মাস আইয়া হারলে কিছু মানষে ছাড়ের রোজা, কিছু মানষে করে মাইন। ই কিতা বা শুনা কও চাইন? আমারে 11টা পরীক্ষা দিছে, ওটার লাগি আমি আরে বা, তুমার অগুন ডাকো। ওই যে মেম্বার সাবে দেখলা, ওই যে আমার বইনর জামাই, আমার বইন যে আইলো আমার বাড়িত, আইয়া যেতা হামলা করলো, বাড়িত হামলা করতে করতে কত বড় বেবাট গেছে গি হে বেটা আমার বাপর গুরুস্থানো কয়বর। অখানো গিয়া ডাকাডাকি লাগাইছে। না, মাইর দাঙ্গা আমি করলাম না, ওদিকে করো আমার উপরে, মাইর দাঙ্গা আমার মাঝে নাই। ও আমি ওই যে কি মানে মনে করিলাম, 11টা পরীক্ষা দিছে, রমজান মাসে রোজা রাখতাম পারি না। হুনো রে বা মন্তাজ ভাই, ইতা পারে না, ইতা খুব বাদ কাম। মেম্বার সাব, মন্তাজ চাচারে ইলান ঠিক করতা পারতা না। অউ যে আরকবার বেটারে আমি কইছলাম নি, শিক্ষা অলান দিতা, সেহরি খাওয়ার বাদে বেটারে এক ঘরো রাখিলতা তালা মারি। আর ও ওখানো বুঝছো নি, ইফতারর তুরা 5 মিনিট আগে বেটারে বার করিয়া আনিয়া ইফতার খাওয়াইতা। আচ্ছা, যাই হোক, ওখানটা দেখিয়া দেউক্কা যে আমার বইনর জামাইর খিয়ালো কিতা, তাইন আমার বইন লইয়া যাইতা, সংসার করতা নি, না থইয়া যাইতা, ওখানটা দেখিলাউক্কা। ওবা, আমি মাতরাম রে বা। ওবা দামান, কম বয়সে বিয়া করছো রে বা। বুঝছো নি, কিচ্ছু বুঝরায় না। অখন কিতা করতা? ও বেটি, কিতা অইছে কও চাইন? কিতা কইতাম চাচা, রমজান মাস আইয়া হারলে না নি, তানর মুখ থাকি না নি ওয়াজ বার অয়। আমি কিতা রানছি, কিতা রানছি না, কিতা কররাম, কিতা কররাম না, কত জাতের মাত আমার লগে ইস্তারিক্ত। ইফতার করতাম পারি না তানর কারণে। আমারে না নি খানির মাঝে মারি দেইন। অতার লাগি আমি লুয়ারি দি তানরে মারিছি। ইয়াল্লা, ইয়াল্লা, লুয়ারি দি খেচিচ্ছ নি, আমার আগর বউর খাইছলত গো তোর মাঝে। ও বেটা দামান, তুমি দেখতে লাগে বারিক বুরিক, তুমি কেনে রে বা ই ফুরির লগে ইতা করতা, ইতা পারে না, ইতা বাদ দেও। আসলে ভাই, আমিও রোজা উজা ছাড়ি দেই, অখন থাকি চেষ্টা করমু রোজা রাখার। আর এই বেটা ইতা করিস না, পারে না, আমিও রোজা রাখমু, চেষ্টা করমু। ওরে বস, না, না, আমিও রোজা রাখমু, কিন্তু আমার একটা কারণ আছে না। আমার ধর্মটা কিতা সঠিক? দূর আল্লাহ, আল্লাহ, এ আছে তার ধর্ম লইয়া। তুমি রোজা রাখো মে, তোমার ধর্ম ইসলাম, আর যদি রোজা রাখো না, তুমি অইলায় গি বেদিন, হ্যাঁ? বেদিনর বেদিন কুনার। এ বেটা, অত বড় মানুষ, তুই রোজা রাখস না। গাঞ্জা খাইতে খাইতে তো নাই নাই আটাইল দিস বেটা। কুন সময় মরবে কইতে পারতে না বেটা। ডাইরেক্ট যাইবে গি জাহান্নামো, বুঝোস নি কুনু কিছু, বেল বেরেক নাই এর মাঝে। আর দেখো খাইতে খাইতে 14 বনি গেছে। হুনো বা, হুরু বইনর জামাই, তুমারে এখান কথা কই। আমার মা বাপ নাই, বুঝছো নি? আমার অউ বইন গুতা বড় মায়া করিয়া আমি লালন পালন করিয়া বড় করছি। আমার বড় মায়ার বইন রে বা, বুঝছো নি? হুরু থাকতে আমার বাপ মারা গেছইন, মা মারা গেছইন। বন্দো কামো যাইতাম, অউ বইন গুতারে, বুঝছো নি, পিঠে দি বান্ধিলতাম। অউ তাইন তাইন দেখছইন, চাচাইন তাইন, অউ মন্তাজ চাচায় দেখছইন। মাটিত রাখছি না বইন গুতারে, পিঁপড়ায় খাইলিবো করি। মাথাত রাখছি না বইন গুতারে, উকইনো খাইলিবো করি। সব সময় বইন গুতারে মায়া, আদর, স্নেহ দিয়া বড় করছি। আর অউ বইন গুতারে রে বাবাই আমি তুমার কাছে বিয়া দিছি। তুমি আমার হুরু বইনর জামাই, কিন্তু কও, তুমার লগে আমি আইজকু যেলান বিয়াদবি করছি, ব্যবহার দেখাইছি, ইতা কুনুদিন করছি, কও চাইন? আমি জানি যে ছায়ারে লাত্তা খাইলে ছায়াও লাত্তা খাইবো। আমি তুমারে মুখ ভরিয়া ভাইসাব, ভাইসাব ডাকতাম, হুরু বইনর জামাই কইতাম। কিন্তু অখন দেখরাম তুমি যেতা কররায়, ইতা ঠিক কররায় না। অউলান রে ভাই সেম, বুঝছো নি? তুমি যদি ছায়ারে যদি লাত্তা খাও, ছায়াও তুমারে লাত্তা খাইবো। তুমি পয়লা উঠিয়া কইছো আমার বইনরে বিয়া করার বাদে যে আমার বইনে খুব সুন্দর তুমার লগে ব্যবহার করে, তুমার সারাটা ফ্যামিলি জুড়িয়া রাখছে আমার বইনে। কিন্তু অখন উঠিয়া কইরায় আমার বইনে অলান করের, অলান করের, তুমারে মারি দিছে। কিন্তু দেখো তুমি তুকাইয়া, তুমি আমার বইনরে আটতে বইতে কুদাইরায়, গাইল্লাইরায়, মাররায়, বকরায়, আমার সামনে আমার মরা বাপ তুলিয়া গাইল্লাইরায়, অতার লাগি তুমার বইনে তুমারে মারছে। অখন তুমি যদি সম্মান চাও, ইজ্জত চাও বউর গেছ থাকি, তাইলে তো তুমিও সম্মান ইজ্জত দিতে অইবো। ভাইসাব, আমারে আর শরম দিবা না। আর রমজান মাস আইয়া হারলে কুত্তা পাগল অইযায়। ও কুত্তা পাগল অইতায় না, বুঝছো নি? হ্যাঁ। এখন মুসলমান নমাজ রোজা করতায়, আল্লার ইবাদত বন্দেগি করতায়, খুশি মনে করতায়, কুত্তা পাগল অইয়া করতায়। ওই, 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 আল্লাহ মাফ করি দিবা। ও, মাফ করি দিবা নে তুমার সম্বন্ধিকে। দুলাভাই মাফ চাইছইন তার সম্বন্ধিকর গেছে। আল্লার গেছে মাফ চাইতা, আল্লায় মাফ করি দিতা। তুমি আল্লার গেছে মাফ চাও, আর রোজা মাস আইয়া হারলে ইতা স্লিপর আর প্রেসক্রিপশনর আর রিপোর্টর দুয়ার দেখাইছ না। রোজা রাখো, আল্লাহ আল্লাহ করো। ওই রে পুত, ইতার দুয়ার আর দেখাইতাম না। আসলেউ আমরার খাইছলত খুব খারাপ। আল্লায় 12 মাসর মাঝে একটা মাস দেইন, বোনাস মাস, এবাদতর মাস, ফজিলতর মাস। ই মাসো এবাদত বন্দেগি করতাম, আল্লাহ আল্লাহ ডাকতাম, যত বেশি কম মাতমু তত বেশি সওয়াব। আর আমরা ইতা বুঝি না, যেমনে মনে চায় গালাগালি, গালাগালি, পেটর ভুকর যন্ত্রণা, যেমনে মনে চায় অন্যায়, যেমনে মনে চায় অতা অতা, এই সেই। আল্লার ওয়াস্তে মাফ করি দেও, অখন থাকি মন্তাজ আলীও রোজা রাখার চেষ্টা করবা, কিতা কও মনাই? আর তুমিও আর দামান মারি করিও না। আমিও তওবা করলাম, আমার খাইছলত ছাড়ি দিছি। যে আমার ধর্ম ইসলাম আমি ইখান বুঝিলিছি। আর রমজান মাসো একটা রোজাও ছাড়তাম নায়, আল্লার রহমতে, ইনশাআল্লাহ। আচ্ছা, বুঝিলাইছো। আমিও বুঝি, আমি মসজিদো পড়ছি। আপনারা দেখছইন নি? ইলা অনেক মানুষ আছইন, রোজা মাস আইয়া হারলে রোজা মাসর দুষ দেখায়। আসলে রোজা মাসর কুনু দুষ নাই, খাইছলতর দুষ। আপনারা অতা খাইছলত ফালাই দেউক্কা, রোজা মাস আইয়া হারলে রোজা রাখউক্কা, আল্লাহ আল্লাহ করউক্কা।